ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। सप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिन् इति नामे नमो आचार्यपादाय निताय कृपप्रदायिने गौरकथा दामदाय नगरग्रामाचार्य नमः। ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन् इति नामे नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशकारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे। मूडव स्कंदम 9వ అధ్యాయం 2వ శ్లోకం। रूपम यदेतदवबोधरसोदयेन सस्वन्निवृत्ततमसस्तदनुग्रहाय अदौ गृहीतम् अवतारसतैकबीजं यन्नाभिपद्मभवनद् अहमाविरासम्। The form which I see is eternally freed from material contamination and has adventured to show mercy to the devotees as a manifestation of internal potency. This incarnation is the origin of many other incarnations, and I am born from the lotus flower grown from your navel home. Purport by Srila Prabhupada, Jai Srila Prabhupada. Okay, Prabhuji, ever chetana? Purport. Okay, Prabhuji. Bhavani Mataji, Hare Krishna. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భాష్యం జై శ్రీల ప్రభుపాదుల వారికి వారి భాష్యం. ప్రకృతి గుణావతారములకు సత్వగుణము, రజోగుణము, తమోగుణము అధిష్టాతలు బ్రహ్మ, విష్ణువు, మహేశ్వరుడు అనగా శివుడు. గర్భోదక సాయి విష్ణువు నుండియే ఉద్భవించింది. ఆ గర్భోదక సాయి విష్ణువే ఇచ్చట బ్రహ్మచే వర్ణింపబడుచున్నాడు. భౌతిక జగము అస్తిత్వము కలిగి ఉండేది సమయమునందు క్షీరోదక సాయి విష్ణువు నుండి పలు విష్ణు అవతారములు వివిధ యుగములలో విస్తరించును. విశుద్ధ భక్తులు దివ్యానందము కొరకే అవి విస్తరించును. వివిధ యుగములందు కాలములందు ప్రకటమయ్యేది విష్ణు అవతారములను బద్ధజీవులతో ఎన్నడూను పోల్చరాదు. బ్రహ్మ, శివుడు వంటి దేవతలతోనూ విష్ణుతత్వమును పోల్చరాదు. అదీనుగాక అవి ఒకే స్థాయిలోనూ లేవు. వానిని పోల్చ యత్నించువాడు పాషండు అని పిలువబడును. ఇచ్చట పేర్కొనబడిన తమసహ అనున్నది భౌతిక ప్రకృతియే. ఆధ్యాత్మిక స్వభావము అట్టి తమస్సు నుండి పూర్తిగా ప్రత్యేక అస్తిత్వమును కలిగి ఉన్నది. కనుకనే ఆధ్యాత్మిక స్వభావము అవరోధ రసము అని పిలువబడినది. అవరోధ అనగా పూర్తిగా నశింపజేయునట్టిది అని భావము. పరబ్రహ్మమునందు ఏ విధముగాను భౌతిక సంపర్కమునకు అవకాశమే లేదు. బ్రహ్మదేవుడు తొలిజీవుడు. కనుకనే గర్భోదక సాయి విష్ణువు నాభి నుండి ఉత్పన్నమైన కమలమునందు కలిగిన తన జన్మను అతడు పేర్కొనుచున్నాడు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సో ఇక్కడ ఒక్కొక్క గుణానికి ఒక్కొక్కరు అధిపతులు. త్రిగుణాలు లోకమంతటిని అవే పాలిస్తాయి. సో త్రిగుణాలకి ఒక్కొక్క గుణానికి ఒక్కొక్కరు అధిపతి ఉన్నారు. సో బ్రహ్మ రజోగుణంకి అండ్ మహేశ్వరుడు ఆయన తమో గుణానికి. అంటే వారు ఆ గుణముతో ఉన్నారు అని కాదు, వారు ఆ గుణానికి అధిపతులు. ఇక్కడ విష్ణు సత్వగుణానికి. ఆల్ ఆర్ జనరేటెడ్ ఫ్రమ్ గర్భోదకశాయి విష్ణు. ఈ విష్ణు ఎక్కడైతే ఎవరైతే మనం చెప్పుకుంటున్నామో బ్రహ్మ, విష్ణు, మహేశ్వరులు అని, ఆ విష్ణు కూడా గర్భోదకశాయి విష్ణువు నుంచే వచ్చారు, ఉద్భవించారు. హూ ఈస్ డిస్క్రైబ్డ్ హియర్ ఇన్ బై బ్రహ్మ. ఇక్కడ బ్రహ్మ చెప్తున్నది ఆ గర్భోదకశాయి విష్ణువు. ఫ్రమ్ ది క్షీరోదకశాయి విష్ణు మెనీ విష్ణు ఇన్కార్నేషన్స్ ఎక్స్పాండ్ అట్ డిఫరెంట్ ఏజెస్ ఇన్ ది డ్యూరేషన్ ఆఫ్ ది కాస్మిక్ మేనిఫెస్టేషన్. మళ్ళీ క్షీరోదకశాయి విష్ణువు నుంచి ఎంతో మంది విష్ణువులు ఉద్భవిస్తూ ఉంటారు, ఎంతో ఇన్కార్నేషన్స్.
సో క్షీరోదక సాయి విష్ణువు నుంచి ఇన్కారినేషన్స్, కొత్త కొత్త ఇన్కారినేషన్స్ ఏవైతే వచ్చాయో అవి డిఫరెంట్ ఏజెస్. సో యుగావతారాలు అవంతా కూడా మనకి క్షీరోదక సాయి విష్ణువు నుంచి వచ్చారు. బట్ ఒరిజినల్ గా గర్భోదక సాయి విష్ణువు నుంచి వచ్చారు వీరంతా. they are expanded only for the transcendental happiness of the pure devotees. సో ఇప్పుడు అవతారాలు ఏవేవైతే అవతారాలు వచ్చాయో, ఫర్ ఎగ్జాంపుల్ మీరు అవతారాల పేర్లు ఏదైనా చెప్పండి. ఫర్ ఎగ్జాంపుల్ నరసింహ అవతారం, అక్కడ వచ్చింది నరసింహ అవతారం హిరణ్యకశిపుని శిక్షను వేసేదానికోసం అని కాదు. యాక్చువల్గా తన భక్తుడైన ప్రహ్లాదుడికి ఆహ్లాదం ఇద్దామని. ప్రహ్లాద ఆహ్లాదదాయుని హిరణ్యకశిపుర్భక్ష. సో ఫస్ట్ వచ్చేది ప్రహ్లాద ఆహ్లాదదాయిని, దాని తర్వాతే హిరణ్యకశిపుర్భక్ష. సో ఆ రకంగా శిలటంక నఖాలాయ్. సో అతని గోరుతోని అతను ఒక పెద్ద శిలని సైతం ఆయన పగలగొట్టుకొని బయటకు వచ్చారు. ఎందుకు వచ్చారంటే ముందు వచ్చింది అతని భక్తులని ఆనందం తెప్పించేదానికోసమని, ఆహ్లాదాన్ని ఇచ్చేదానికోసమని. సో ఏ అవతారమైనా అంతే. శ్రీరామచంద్ర ప్రభు అవతారంలోని కూడా భక్తులకందరికీ ఆ శ్రీరామచంద్ర ప్రభు యొక్క ఆ చిరునవ్వు, ఆ చిరుమందహాసం అతను ముఖారవిందంలోని చూసేస్తే చాలు చాలా మందికి వారి కష్టాలు నాశనం అయిపోయేవి. అదే రకంగా కృష్ణుడు దర్శన మాత్రం వస్తే చాలు అనేసని ఎంతో మంది దేవీ దేవతల సైతం ఈవెన్ ఇప్పటికీ కూడా ఎక్కడ విష్ణు ఆలయాలు ఉంటాయో అక్కడంతా కేవలం ఇది జగన్నాథ స్వామి కావచ్చు, లేకపోయిందా అహోబిలంలోని నరసింహస్వామి కావచ్చు, లేకపోయిందా ఎక్కడైనా కావచ్చు, లేకపోతే వెంకటేశ్వర స్వామి కావచ్చు, ఎక్కడైనా సరే కూడా భగవంతుని యొక్క దర్శనం నిమిత్తం భక్తులందరూ కూడా కాచుకొని కూర్చొని ఉంటారు. అదే రకంగా దేవీ దేవతలు కూడా. సో వారందరూ కూడా ఎదురు చూస్తూ ఉంటారు. సో కేవలం భక్తుల ఆనందం కొరకే భగవంతుడు ఈ రూపాలన్నీ తీసుకుంటారు. ది ఇన్కారినేషన్స్ ఆఫ్ విష్ణు who appear at different ages and times are never compared to the conditioned souls. వారు కూడా మనుషుల్లాగానే తీసుకున్నారు. కొంతమంది మూర్ఖులు చెప్తూ ఉంటారు అక్కడ కృష్ణుడు మనిషి రూపం తీసుకున్నారు కాబట్టి ఆ బాణం వేశారు బోయవాడెవరో అనేసని, దానితోని కృష్ణుడికి ఏదో అయిపోయింది అనుకుంటూ. సో ఆల్రెడీ గొప్ప గొప్ప వారందరూ కూడా చెప్తున్నారు. ఇప్పుడు లైక్ ఫర్ ఎగ్జాంపుల్ విదురుల వారు, మైత్రేయుల వారు మరియు ఉద్ధవుల వారు, వారందరూ చెప్తున్నారు ఈ రకంగా భగవంతుడు మానవుడు లాంటి వారు కాదు, మనలాంటి వారు కాదు అనేసని. ఆయన భగవంతుడు, ఆయన దేవాది దేవుడు. భగవంతుడు కూడా ఆల్రెడీ భగవద్గీతలో చెప్పారు. ఎవరు చెప్పగలరు ఆ శ్లోకము? అది అర్జునుడు చెప్పారు. కృష్ణుడు చెప్పింది ఒకటి, నా జన్మ నా కర్మలు అన్ని దివ్యమైనవి. హరం బ్రహ్మ పరం ధామ. అది అర్జునుడు చెప్పారు. జన్మ కర్మ తత్వతః భగవంతుడు చెప్పారు ఆఖరికి. సో అందుకోసమే అర్జునుడు చెప్పారు మీ గురించి, అహస్వాం ఋష సర్వే దేవర్షిర్ నారదస్తథ అతీతో దేవలో వ్యాసో స్వయం చైవ భ్రవీషిమే. ఎంతో మంది ఋషులు మునులు గొప్పవారు అందరూ కూడా మొత్తాన్ని నారద మునిని మొదలుకొని అతని దగ్గర నుంచి తీసుకొని అసీత, దేవల, వ్యాస మహర్షి వారందరూ చెప్పారు మీ గురించి. ఈ రోజు స్వయాన్న మీరే చెప్తున్నారు. కాబట్టి భగవంతుడు మనలాంటి వారు కాదు. కాబట్టి ఒకవేళ కానీ భగవంతుణ్ణి అసలు ఫస్ట్ ఆఫ్ ఆల్ భగవంతుణ్ణి మానవుల్లాగా కంపేర్ చేయడం అనేది అది చాలా పెద్ద పాపం. సో తెలియని మూర్ఖులు ఏం చేస్తారంటే అది నమ్మేసి కృష్ణుడు రాసలీల చేశారు ఆ రకంగా అంతా కూడా తప్పుడు ప్రచారం చేస్తూ ఉంటారు. ఇతర మతస్థులు కూడా దాన్ని ఆసరాగా తీసుకొని వారు ఓన్ గా కావలసుకునే భగవద్గీతను ప్రింట్ చేస్తారు. దాంట్లో అన్నీ కూడా ఈ రకంగా తప్పుడు ప్రచారాలంతా వేస్తూ ఆ భగవద్గీతల్ని మన భక్తులకి అమ్మేదానికి ప్రయత్నిస్తారు. అది కూడా ఉచితంగా. సో దట్ మీరు కనీసం తెలుసుకొని వారి మతంలో జాయిన్ అవుతారు అని అనుకోని. సో మతము అని అంటే జస్ట్ అంగీకారము అని అంతే, అది రిలీజన్ కాదు. అది
సో ఈ రకంగా చాలా మంది మార్పిడి చేసే దానికోసం ప్రయత్నిస్తారు. కాబట్టి భగవద్గీత యథాతథం అన్నది మాత్రమే ఒరిజినల్ది. మిగతావన్నీ కూడా మనం డూప్లికేట్ అనే చెప్పచ్చు. దాంట్లోని తప్పుడు ప్రచారమే ఉంటుంది అనే చెప్పచ్చు. ఎందుకంటే వాటిని ఎవరు ప్రింట్ చేశారు, ఏం చేశారు అనేది మనకు తెలియదు. అండ్ వాళ్ళు ప్రింట్ చేసిన వారు కూడా గురు శిష్య పరంపరలో వచ్చిన వారైతే ఖచ్చితంగా కారు. కాబట్టి అనవసరంగా మన జ్ఞానాన్ని ఎందుకు పాడు చేసుకునేది? భగవంతుడే చెప్పారు, ఈ విజ్ఞానాన్ని నేను ముందు సూర్య భగవానుడికి ఇచ్చాను, తను మనువుకి ఇచ్చారు, మనువు ఇక్ష్వాకుడికి ఇచ్చారు. ఈ రకంగా కొంతకాలానికి సకాలైతేన మహత యోగో నష్ట పరంతప, కొంతకాలానికి అది నాశనం అయిపోయింది అని అన్నారు. సో మళ్ళీ మనం అనవసరంగా ఈ నాశనం అయిపోయిన విజ్ఞానాన్ని మనం వేరే వారి ద్వారా తెలుసుకోవడం ఎందుకు? గురు శిష్య పరంపర చక్కగా ఉంది, దాని నుంచే తెలుసుకుంటే మనకు అద్భుతంగా తెలుస్తుంది. గొప్ప గొప్ప గురువులంతా కూడా ఈ దీంట్లోనున్నారు. చైతన్య మహాప్రభు, మాధవేంద్రపురి, స్వయం బ్రహ్మ, అటువంటి వారందరూ కూడా దీంట్లో ఉన్నారు ఈ గురు శిష్య పరంపరలో. కాబట్టి ఇలాంటి రకాల నేర్చుకుంటే అతి ఉత్తమమైనది. సో ఈ రకంగా విష్ణు వేరియస్ యుగాలలోని భగవంతుడు అవతరిస్తారు. ది విష్ణు తత్వాస్ ఆర్ నాట్ కంపేర్డ్. ఓకే, ఎనీవన్ హూ కంపేర్స్ దమ్ ఈస్ కాల్డ్ పాషాండి ఆర్ ఇన్ఫిడెల్. సో వారు చెయ్యరాని తప్పు చేస్తున్నారు అన్నట్టుగా, కాబట్టి అది వారిని పాషాండి అని పిలుస్తారు. సో అధములు. సో వారికి జ్ఞానం అనేది మాయాదేవి ద్వారా అపహరించుకోబడిపోయింది. తామస మెన్షన్ హియర్ ఈజ్ ది మెటీరియల్ నేచర్. సో భౌతిక ప్రకృతిని భగవద్గీతలో కూడా భగవంతుడు చెప్పారు. ఎవరికి తెలుసు అది ఆ శ్లోకము? ఎనిమిది కలిస్తే దాన్ని నా భిన్న ప్రకృతి అని అంటారు. భూమి భూమి రాకేశం. హరే కృష్ణ. చెప్పండి చెప్పండి మాతాజీ. కరెక్ట్. భూమి రాపో నిలో వాయు కమ్మనో బుద్ధిరేవచ అష్టా అహంకార ఇత్యం అష్టా ప్రకృతి స్తదా భిన్న ప్రకృతి అస్తదా. హరే కృష్ణ. సో భౌతిక ప్రకృతి అనేది ఈ 8 ఉంటాయి. దాంట్లో మిథ్యా అహంకారం అనేది కూడా ఉంటుంది. సో మిథ్యా అహంకారం ఎక్కడైతే ఉంటుందో అది భగవంతుని యొక్క అంతరంగిక శక్తి అవ్వలేదు. కాబట్టి ఇది భిన్న ప్రకృతి అని అంటున్నారు. సో నా నుంచి డిఫరెంట్, నా న్యూన్యమైన శక్తి అని అంటున్నారు. అండ్ ది స్పిరిచువల్ నేచర్ హ్యాస్ ఎ కంప్లీట్లీ సెపరేట్ ఎగ్జిస్టెన్స్ ఫ్రమ్ తమః. Therefore spiritual nature is called avabodha rasa or avarodha rasa. Avarodha means which completely nullifies. In the transcendence there is no chance of material contact by any means. Brahma, the first living being, and therefore Brahma being the first living being, he mentions his birth from the lotus flower generated from the abdomen of Garbhodakashayi Vishnu. So ఉన్నత లోకాలు యాక్చువల్గా స్పిరిచువల్ లోకాలు మిగతా 30 వంతు స్పిరిచువల్ లోకాలు, కేవలం 1/4 వంతు మాత్రమే భౌతిక లోకాలు. సో భగవంతుడి లోకంలోని అదేంటంటే తమస్సు అనేది ఉండనే ఉండదు. సో అక్కడ తమస్సు అని అంటే ఒకటి చీకటి, రెండోది అజ్ఞానం. అజ్ఞానము ఉండదు, అక్కడ చీకటి ఉండదు. సో ఎందుకు ఉండదు? నా తద్భాషేతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అండ్ ఇంకోటి, ఈ లోకం తామసిక లోకం అని ఎందుకు అని అంటారనంటే ఇక్కడ పదం యద్విపదం. ఎందుకు పదం యద్విపదం అంటే జన్మ మృత్యు జరా వ్యాధి దుఃఖదోషాణు దర్శనం. మనకి ఇక్కడ ఈ లోకంలోని అన్ని కష్టాలు, దుఃఖాలు, జన్మ మృత్యు జరా వ్యాధి అవన్నీ ఉంటాయి. కాబట్టి ఈ లోకం అనేది తామసిక లోకము. సో తామసిక లోకం నుంచి మనం జ్ఞానానికి పక్కకి వెళ్ళాలి. అందుకోసమనే అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాకే చక్షురున్మిళితం ఏన తస్మై శ్రీ గురవే నమః. మనకి అజ్ఞాన అంధకారాల్లో నుంచి పదం యద్విపదం నుంచి మనకి జ్ఞానం పక్కకి తీసుకెళ్లేది ఎవరు అని అంటే కేవలం గురు. అది కూడా గురు శిష్య పరంపరలో వచ్చిన ఆ గురు. సెల్ఫ్ ప్రొక్లెయిమ్డ్ గురువులు ఆర్ సెల్ఫ్ ప్రొక్లెయిమ్డ్ గాడ్స్ ఇవంతా తీసుకొని వెళ్ళలేరు. వారిని పట్టుకొని ఉన్నాము అని అంటే మనం ఒక గుడ్డివాడు ఇంకో గుడ్డివాడిని పట్టుకుంటే ఇద్దరు కలిసి గోతులో పడతారు. ఎందుకు అనవసరంగా
ఎన్నో ఎన్నో జన్మలుగా మీరు నేను అందరం కూడా ఈ భవసాగరంలోని మునుగుతున్నాం, తేలుతున్నాం. ఇప్పుడు కూడా ఎందుకు ఈ అనవసరమైన పట్టుదల, మూర్ఖపు జ్ఞానం ఎందుకు? ఇప్పుడు కూడా ఎందుకు మనం అనవసరంగా మనం పట్టిందే కుందేలకు 3 కాళ్ళు ఉన్నాయన్నట్టుగా ఎందుకు పట్టుకొని ఉండేది? ఇప్పుడైనా కనీసం భాగవతం, శ్రీమద్ భగవద్గీతలోని మాటి మాటికి భగవంతుడే చెప్తున్నారు, గురువుని ఆశ్రయించండి. తద్విత్తి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేశంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శినః. గురువుని పట్టుకోండి, కానీ ఎటువంటి గురువుని అనేది కూడా చెప్పేశారు మనకి. ఎవరైతే గురు శిష్య పరంపరలో వస్తారో అటువంటి గురువుని పట్టుకోండి. ఏవం పరంపరా ప్రాప్తం ఇమం రాజఋషయో విదు సకాలే తేన మహతా యోగో నష్ట పరంతప. గురు శిష్య పరంపరలో వచ్చే వారికే నేను చెప్పాను, వారు కూడా అదే రకంగానే జ్ఞానాన్ని ఎక్స్ప్లెయిన్ చెయ్యాలి అని కృష్ణుడు అక్కడ తన ఆర్డర్ చెప్పారు, తన విల్లు చెప్పారు. ఆయన ఇది ఈ రకంగా జరగాలి అని. మళ్ళీ అతను సృష్టించింది కూడా ఒక గురు శిష్య పరంపరనే సృష్టించారు. ఏమంటే ఒకవేళ నిజంగానే భగవద్గీత చెప్పాలి, ఇది అందరికీ తెలియాలి, గురు శిష్య పరంపర కాకుండా ఉండాలి అనుంటే కృష్ణుడు తలుచుకొని ఉంటే లోకమందరినీ పిలిపించి ఆయన రాజుగా ఉండేటప్పుడే చెప్పేసి ఉండొచ్చు. ఆయన ఎప్పుడైతే దీంట్లోని ఎక్కడ అతను రాజు, ఆయన ద్వారకాలో రాజుగా ఉండేటప్పుడు అక్కడే అందరికీ పిలిచి చెప్పుండొచ్చు. ఎందుకు? ఆయన రాజు అప్పటికి, రాజు కూడా కాదు, చక్రవర్తి. ఆయన ట్రై చేశారు బృందావనంలోని మరియు గోకులంలో చెప్పేదానికి. నాన్న, మీరు ఇంద్రుడికి కాదు పూజ చేయాల్సింది, గోవర్ధన్ గిరికి పూజ చేయండి అని. సరే చేశారు అందరూ. అక్కడ వారి మిత్రులకు చెప్పాలని ప్రయత్నించారు, ఇదిగో నేను దేవాది దేవుడిని. వారందరూ కూడా ఊరుకోయా బాబు, నువ్వేంటి మరి మాట్లాడుతున్నావు, భలే జోకులు వేస్తావే నువ్వు కూడా, నువ్వు మా మిత్రుడివి, మిత్రుల్లాగా ఉండు, అంతేగాని పెద్ద పెద్ద మాటలు దేవాది దేవుడిని, దేవతని అలాంటివన్నీ మాట్లాడు మాకు. పద, నన్ను ఉప్పు మూట ఎక్కించుకో, ముందు ఓడిపోయావు గేమ్లో ఓడిపోయావు కాబట్టి ఇలాంటి మాటలు అని చెప్పని ఎగతాళిగా తీసుకుంటూ. కానీ కృష్ణుడు ఏంటి అని అంటే వారి ప్రేమతో కట్టుకోబడిపోయారు. కొన్ని యశోదాదేవికి వెళ్ళి చెప్దాము భగవద్గీత అని ప్రయత్నించారు. యశోదాదేవి తాళ్ళు తీసుకొని వచ్చి కట్టేశారు లోకలికి. నువ్వు దేవాది దేవుడు వారా, ఇక్కడ నీ పని చెప్తాను అని చెప్పని రోకలు చేసి కట్టేశారు. ఇంకా ఎవరు వినటం లేదు అని అన్నారు. అప్పటికి ఆయన ఒక రకంగా ప్రయత్నించారు, వెళ్ళి ఆ 2 అశోక చెట్లని కిందన పడదోసేశారు. అది కూడా ఆయన అంత చిన్న వయసులో ఉంటుండగా. అయ్యా బాబోయ్, చెట్లు పడిపోయాయి, మా పిల్లోడికి ఏమైందో ఏమో అనుకొని పరిగెత్తుకుంటూ వచ్చి వెంటనే తాళ్ళు ఇప్పేసి వాళ్ళ కన్నయ్యని ఎత్తుకొని లోపలికి వెళ్ళిపోయారు. నాయన, నీకేం కాలేదు కదా, ఎంత మూర్ఖురాల్ని, ఎంత పెద్ద తప్పు చేశాను, నిన్ను తాళ్ళు వేసి కట్టేశాను, కొద్దిగా ఇంటి ఆ చెట్లు నీ మీద పడిపోయి ఉంటుంది అంటే కృష్ణుని అక్కడ ఎవరు సీరియస్ గా తీసుకోలేదు. పోని అతను దీంట్లోని ద్వారకలోని చెప్పలేకపోయారు భగవద్గీత. పోని కనీసం మహాభారత యుద్ధం జరిగేటప్పుడు ఒక్క నిమిషం అందరూ ఒకసారి ఇక్కడ దగ్గర రండి, భగవద్గీత చెప్తాను మీ అందరికీ కూడా, వినదలుచుకునే వాళ్ళందరూ వినండి, వద్దనుకునే వాళ్ళు పర్వాలేదు అని చెప్పని భగవద్గీత 45 నిమిషాల్లో ముగిచ్చేశారు ఆయన. అసలు ఆయన ఒకవేళ భగవద్గీత చెప్పుకుంటే సో ఏ రకంగా అయితే పరబ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ ఆదిదేవం అజం విభుం, సో ఈ రకంగా ఏదైతే అర్జునుడు చెప్పారో మిగతా వాళ్ళందరూ కూడా అదే రకంగా చెప్పేసి ఉండొచ్చు కదా, స్వామి మీరే దేవాది దేవుడు అని చెప్పని. మిగతా వాళ్ళు బహుశా ఇది చెప్పుండ రాహుస్వామి ఋష సర్వే దేవఋషి నారదస్థత అని చెప్పుండకపోవచ్చు, కానీ మీరు చెప్పారు చాలు అని కొంతమంది అయినా సరే కూడా శరణాగతి పొందుండొచ్చు, వారి యుద్ధం ఆపేసి ఉండొచ్చు. కానీ కృష్ణుడి ఉద్దేశం అది కాదు. జనరల్ పబ్లిక్ అందరినీ పిలిపించి అందరికీ ఒకేసారి మైక్ లో అనౌన్స్ చేసి చెప్పేద్దాం అనేది ఉద్దేశం కాదు. అతను స్పెసిఫిక్ గా గురు శిష్య పరంపర గురించి చెప్పారు. ఇక్కడ అర్జునుల వారికి చెప్పారు. ఎందుకు చెప్పారు అని అంటే గురువు రూపంలో చెప్పారు. సో అర్జునుడికి మాత్రమే ఆ అజ్ఞానాన్ని కమ్మివేసేలాగా చేశారు. అజ్ఞానం కావాలనుకోనుంటే ఆ మహాభారత యుద్ధంలోని చాలా కొన్ని వేలాది మంది వచ్చిన్నారు. ఎంతమంది ఇక్కడ ఐ థింక్ ఒక పక్కన 7 మంది, ఇంకో పక్కన 11 మంది అక్షోణి సేనలు వచ్చిన్నారు. సో 18 అక్షోణి సేనలు
కరెక్టేనా? 18 18 అక్షోణి సేనలు వచ్చున్నారు. అంతమందికి పిలిచి ఒకసారి చెప్పుండు అంటే కనీసం ఒక 2-3 అక్షోణి సేనలైనా సరే కూడా భగవంతుడికి శరణాగతి పొంది మానేసి ఉండుంటారు యుద్ధాలు. కాకపోతే భగవంతుడు అది కాదు ఉద్దేశం. భగవంతుడు ఇది గురు శిష్య పరంపరలోనే తెద్దామని అనుకున్నారు. కాబట్టి గురు శిష్య పరంపరలో ఉండే వారికే మనం శరణాగతి పొందాలి. వారి దగ్గర మాత్రమే మనం దీక్ష అనేది తీసుకోవాలి. వారి దగ్గర నుంచే భగవద్గీత, శ్రీమద్ భాగవతం ఇటువంటి గొప్ప జ్ఞానాలు వినాలి. వారి దగ్గర వింటేనే మన జీవితానికి మనం సార్థకత చేసుకున్నట్టుగా అండ్ ఇంత గొప్ప గ్రంథం మనం తెలుసుకున్నట్టుగా. సో ఆ రకంగా తెలుసుకున్నప్పుడు ఏంటి అని అంటే భగవంతుని యొక్క ఈ గ్రంథాలు, ఈ నేచర్ ఏంటి అని అంటే అవరోధ రసం కిందకి మారుతుంది. తామస గుణాన్ని నాశనం చేస్తుంది, అజ్ఞానాన్ని నాశనం చేస్తుంది. కాబట్టి మనకప్పుడు విష్ణుపాదం అవాప్నోతి భయశోకాది వర్జిత. సో ఆ రకంగా మనం ఎప్పుడైతే భగవంతుడి ధామానికి చేరుకుంటాం, లేక భగవంతుడి చరణానికి చేర్చునే లాంటిది ఇంక ఏ పుస్తకాలు లేవు. శ్రీమద్ భాగవతం మరియు భగవద్గీత మాత్రమే. అది మనకి ఈ అవరోధ రసాన్ని తెచ్చిపెడుతుంది. మనం ఎంతలాన మనం కిందన ప్రయత్నించినా సరే కూడా భగవంతుని కృప లేనిది మనం ఆ తామసం నుంచి తప్పించుకోలేము. భగవంతుని యొక్క ఈ స్పిరిచువల్ నేచర్ అనేది మనలోనే ఉండే ఆ అజ్ఞానాన్ని, తామసాన్ని పోగొడుతుంది. ముందు అజ్ఞానాన్ని పోగొట్టేవారు గురువు పోగొడితేనే కృష్ణుడు కూడా కరుణిస్తారు. యశ్యత్ ప్రసాద భగవత్ ప్రసాద యశ్యత్ ప్రసాద నగతి కుతోపి ధ్యాయాం స్తువంతస్య యస్యాస్త్రి సంధ్యాం వందే గురోశ్రీ చరణారవిందం. ఎవరి మీద అయితే గురు అనుగ్రహిస్తారో వారి మీద మాత్రమే కృష్ణుడు అనుగ్రహిస్తారు. గురువు వారి పక్కన కృపా దృష్టి అనేది చూపించలేదో వారి పక్కన కృష్ణుడు కూడా చూపించరు. కాబట్టి ఇనిషియేషన్ తీసుకోవడము, దీక్ష తీసుకోవడం అనేది అంత ఇంపార్టెంట్ జీవితంలోను. అండ్ అది కూడా గురు శిష్య పరంపరలో వచ్చిన వారి ద్వారానే. సో ఈ రకంగా అవరోధ మీన్స్ విచ్ కంప్లీట్లీ నలిఫైజ్, అది శూన్యం చేసి పడేస్తుంది మనలో ఉండే అజ్ఞానాన్ని. సో ఒకవేళ ఆ రకంగా ఉన్నారు, గురువు దగ్గర నుంచి దీక్ష తీసుకున్నారు, భక్తి ఉన్నది అని అంటే బట్ స్టిల్ వారు ఎటువంటి పాప కృత్యాలు చేస్తున్నా సరే కూడా మనం అర్థం చేసుకోవచ్చు వారు ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం వారు మారిపోతారని. అపిచేత్ సుదురాచారో భజతామాం అనన్య భాగ్ సాధురేవ హి మంతవ్య సమ్యక్ వ్యవస్థితో హి సహా. In the transcendence, there is no chance of material contact by any means. సో భగవంతుని లోకంలోని భౌతికమైన ఇది టచ్ అనేది కొద్దిపాటు తామసం అనేది కూడా ఉండదు. సో అజ్ఞానం అనేది, తామసం అనేది కంప్లీట్ గా నాశనం అయితే గానీ భగవంతుని లోకాలకు మనం చేరుకోలేము. Brahma is the first living being and therefore he mentions his birth from the lotus flower generated from the abdomen of Garbhodakashayi Vishnu. సో ఇక్కడ బ్రహ్మ మొదటి జీవుడు కాబట్టి అతను చెప్తున్నారు ఈ రకంగా నేను గర్భోదకశాయి విష్ణు నుంచి నేను ఉద్భవించాను. కాబట్టి అతనికి ఆ ఇది ఉన్నది, ఆపర్చునిటీ అయినా ఉన్నది, ఆయన గర్భోదకశాయి విష్ణు నుంచే వచ్చారు. మనం కూడా అతని అంశలమే. మమేవాంశ జీవలోకే జీవభూత సనాతన మనసస్థ ఇంద్రియాన్ని ప్రతిష్ఠాని కర్షతి. కాకపోతే మనం ఈ కోరికల వలయంలో చిక్కుకొని ఉన్న దాని వల్ల అనేక కోరికలు మనలోని, మన చుట్టుపక్కల మనల్ని కమ్మివేస్తున్నాయి. మన మనసు ఆ కోరికల నియంత్రణకి వెళ్ళిపోయి ఉన్నది. కాబట్టి మన ఈ రథం అనేది ఏంటి అని అంటే ఒక్కొక్క ఇంద్రియం ఒక్కొక్క దిక్కులో పరిగెత్తుంది. మనం ఆత్మలాగా ఆ రథంలో కూర్చొని ఉన్నాము. మనకి ఏ దారిలో వెళ్తుందో మనకి తెలియదు. మనం ఏ దారిలోకి వెళ్ళాలనేది మనం చెప్పట్లేదు. ఎందుకు? మనకి తెలియదు, గమ్యం మనకే లేదు. కాబట్టి మనం బుద్ధికి మనం ఏం చెప్పలేకపోతున్నాం. ఆ బుద్ధి మనసును విడిచిపెట్టేసింది. బుద్ధి అని అంటే ఆ గుర్రపు చాలకులు. బుద్ధి విడిచిపెట్టేసింది మనసుని, నీ ఇష్టం వచ్చిన దిక్కు వెళ్ళు అని. మనసు కూడా ఆ తాళ్ళు, గుర్రానికి కట్టిన తాళ్ళు అవి లూజ్గా వదిలేసిన తర్వాత ఒక్కొక్క గుర్రం తన ఇష్టంగా, ఒక్కొక్క ఇంద్రియం తన ఇష్టానుసారంగా వెళ్తోంది. కాబట్టి మన
ఇంద్రియాలు ఇష్టానుసారంగా వెళ్తున్న దానివల్ల భగవంతుడి వర్ణము నీలవర్ణం అయిపోయింది. కానీ బ్రహ్మ అటువంటి వారు కాదు. బ్రహ్మ అతని జీవితం అంతా కూడా ఒక బ్రెయిన్ ఉంటేనే మనకి ఇంటెలిజెన్స్ అంతంత మాత్రమే పనిచేస్తుంది, అట్లీస్ట్ నాకు. అలాంటిది భగవంతుడు ద్వారా పుట్టిన ఈ బ్రహ్మకి 4 చతుర్ముఖ బ్రహ్మ. ఆయన ఒక్కొక్క బ్రెయిన్ 100% కెపాసిటీతో పనిచేస్తుంది, అందులోని చతుర్ముఖాలు. కాబట్టి 4 బ్రెయిన్లు కలిగి ఉన్న బ్రహ్మ అతను అసలైన జీవితం యొక్క లక్ష్యం ఏంటి అని ఆయన తెలుసుకున్నారు. ఆయనకి ఈ రకంగా దీక్ష ఇవ్వగలిచేది, జ్ఞానం ఇవ్వగలిచేది అన్నీ కూడా భగవంతుడు మాత్రమే అని తెలుసుకొని అతను విశ్వ ప్రయత్నం చేసినా తెలుసుకోలేకపోయారు. అందుకోసం అతను భగవంతుణ్ణి ప్రార్థించారు. ఎంతకాలం ప్రార్థించారు? 100 ఏళ్ళు. అతని 100 ఏళ్ళు అంటే అతని జీవితం అంతా కూడా అతను కూర్చొని ప్రార్థించారు. ఎందుకు అంటే అతని జీవితంలోని మహత్తరమైన ఉద్దేశం ఏంటి అనేది అతను తెలుసుకున్నారు. అథాతో బ్రహ్మ జిజ్ఞాస, నేను ఎవరిని, నేను ఎందుకు వచ్చాను. ఎప్పుడైతే తెలుసుకున్నారో కరెక్ట్ పద్ధతిలోని మనము కూడా బ్రహ్మ దగ్గర నుంచి మరియు ఇతర గురువుల దగ్గర నుంచి మనం నేర్చుకోవాలి. ఈ పరమ సత్యాన్ని తెలుసుకున్నాక అతను చాయిసెస్ట్ ఆఫ్ ది వర్డ్ ఉత్తమ శ్లోకంతోని అతను భగవంతుణ్ణి స్తుతిస్తున్నారు. సో ఎప్పుడైతే మనం గురువు దగ్గర నుంచి దీక్ష తీసుకుంటామో గురువుని కూడా మనం భగవంతుడితో సమానంగానే మనము అతన్ని కూడా కీర్తించాలి. ఎందుకు కీర్తించాలి అని అంటే మనల్ని అజ్ఞాన అంధకారం నుంచి అతను లాక్కొని మరి పైకి పట్టుకెళ్తున్నారు. ఒకసారి ఆలోచించండి, జయపతాక్ మహారాజుల వారికి చాలా సార్లు చెప్పారు. మిగతా మహారాజులైనా సరే కూడా అంత ఈజీగా ఇనిషియేషన్ ఇవ్వరు. జయపతాక్ మహారాజు మాత్రం పతీత పావనులు. ఆయనకి కనిపిస్తే చాలు, కొద్దిపాటి ఇంట్రెస్ట్ ఉంటే చాలు, నాకు ఇనిషియేషన్ ఇవ్వగలరా అని ఒక్కసారి అడిగితే చాలు. ఎవరు అంటే టెంపుల్ ప్రెసిడెంట్ ఆయన అడగాలి, వీరికి ఇనిషియేషన్ ఇవ్వచ్చు అని. ఆయన మాట్లాడరు, వెంటనే ఇనిషియేషన్ ఇచ్చేస్తారు. అతను ఎప్పుడైతే ఐసీయూలో ఉన్న పేషెంట్స్ కొంతమంది రాత్రిపూట మూలిగేవారు, ఎక్కడ దేహాన్ని విడిచిపెట్టేస్తారో వారికి తీసుకోరండి, నేను ఇనిషియేషన్ ఇచ్చేస్తాను, లేకపోతే నన్ను పట్టుకెళ్ళండి అక్కడికి, నేను ఇనిషియేషన్ ఇచ్చేస్తాను, కనీసం వచ్చే జన్మ మానవ జన్మ దొరుకుతుంది. ఆయన ఎన్ని పాపాలు చేశారో ఏం పాడో తెలియదు. నర్సులు డాక్టర్లు వచ్చి ఎవరైతే గురు మహారాజ్ కోసం సేవ చేసేవారో వారి వృత్తి ధర్మం అది, వారికి జీతాలు ఇస్తారు. కానీ అయినా సరే కూడా వారు ఒక గురువుకి సేవ చేస్తున్నారు అనే ఒక్క చిన్నపాటు రీజన్ వల్ల వారికి మాలలు ఇచ్చేసేవారు. గురువు చేతి నుంచి మాల తీసుకోవడం అంటే అది ఇనిషియేషనే. సో ఆ రకంగా మాలలు ఇచ్చేసి వారికి చెప్పేవారు, ఇదిగోండి దీని మీద జపం చేయండి. గురు మహారాజ్ జపం ఎలా చేయాలో నాకు తెలియదు, ఇదిగోండి ఇలా పట్టుకోండి, ఇలా చేయండి, జపం చేయండి. అతను మాట్లాడేది వారికి బోధపడేది కాదు, అర్థమయ్యేది కాదు. పక్కన ఒక ట్రాన్స్లేటర్ని పిలిపించి మరీ గురు మహారాజు వాళ్ళకి జపం చేయమని చెప్పేవారు. సో అంత అపారమైన కరుణ భక్తులంటే. సో భగవంతుడికి భక్తులంటే ఎంత పెద్ద కరుణో. భగవంతుడు ప్రతి దగ్గర ఉండలేరు కాబట్టి ఆయన గురువుని పంపిస్తారు. కాబట్టి మనం తెలుసుకోవాల్సింది ఏంటంటే ఈ రకంగా ఎవరైతే ఉన్నారో వారికి మనం కంప్లీట్ గా శరణాగతి పొందాలి. వారి గురించి మనం కంప్లీట్ గా తెలుసుకోవడం అనేది మోస్ట్ ఇంపార్టెంట్ థింగ్. అండ్ అట్ ది సేమ్ టైం మనం ఎవరు అనేది తెలుసుకోవాలి. మనం ఎవరు అనేది తెలుసుకోకుండా ఉంటే అథాతో బ్రహ్మ జిజ్ఞాస అనేది లేకపోతే మాత్రం జీవితం అంతా కూడా వృధా అయిపోయినట్టుగా. సో ఇక్కడతోని మనం విరామం తీసుకుందాము. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. వేరే వాళ్ళకి ఇచ్చారు, వాళ్ళ స్టాప్ లైవ్. సారీ ఓకే. రామకృష్ణ ప్రభు. హరే కృష్ణ, నేను బై మిస్టేక్ మీకు పోస్ట్ ఇచ్చాను. హరే కృష్ణ ప్రభుజీ, నేను వేరే లైవ్ స్టాప్ చేయరు. రామకృష్ణ ప్రభు, నన్ను హోస్ట్ చేస్తారా ఒకసారి? చేస్తాను. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. ఆయన రైట్ చేశారు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. 1 minute ప్రభుజీ, చేస్తాను నేను. హరే కృష్ణ ప్రభుజీ.
నేను హ్యాండ్ రైజ్ చేశాను ప్రభుజీ. కమలేశ గోవిందదాస్. ఓకే, రామకృష్ణ ప్రభు అంటే మీరు ఇది ఏకాదశి చెప్తారు. రామకృష్ణ ప్రభునా? అవును ప్రభుజీ. ఓ, హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం. దండవత్ ప్రణామాలు ప్రభుజీ. ఎలా ఉన్నారు ప్రభుజీ? చాలా కాలం అయింది మిమ్మల్ని కలిసి కూడా. మీరు ఎలా ఉన్నారు? గుడ్ ప్రభుజీ, గుడ్ ప్రభుజీ. ఓకే, అందరికీ హరే కృష్ణ. ప్రతి ఒక్కరికి దండవత్ ప్రణామాలు.